제가 심심해서 한번 실시간 켜봤어요. 원숭이님 안녕하세요. 바나나님 안녕하세요. 네, 여러분 모으지신 아시나요? 발문이 하나도 안 무섭다고요? 일본 사람 맞네요? 여러분? 번역하고 올게요. 여러분 어떡해요? 번역하니까 모모지신이 절 죽이는데요. 바나나님 아까 안 무섭다면서 진짜 어떡하죠? 저 모모지신 번역하고 올게요. 여러분 빨리 나가세요. 안 그러면 다 죽여버릴 거래요. 모모지신님이 한국말을 방무제네. 죄송합니다. 일단 딴 앱대로 보고 그냥 내가 앱대 또 만들어서 다시 이 앱대로 할게요. 근데 문모래도 아까 근데 왜 일본어 있어? 나 속이려고. 잘못 들었다고? 아니 아까 말하고 그랬잖아.